몰리, 너는 곧 중성화 수술을 할 거다. 몇 시간 후에는 성 정체성을 잊어버리게 될 거야. 너는 운동장으로. 운동장으로 들어가라 제군들. 으르렁대면서 놀지 마라 가을아. 신나게 뛰어놀아라. 레오, 너는 말이냐? 왜 건초를 뜯어먹니? 그게 말이죠? 제가 말이 아니고요, 갠데요. 햇볕이 참 좋습니다. 따뜻하네요. 너는 왜 발길질? 응? 자신감 뿜뿜? 자신감 뿜뿜 가을? 내 발에 키스하고 경비하는 거니? 대장을 추앙하라. 대장 그런 건 꼭 아니고요. 그냥 발냄새가 꼬릿꼬릿하고 추워가지고 맡아봤어요, 대장. 사랑합니다, 대장. 가을이는 그래도 녹색 잡초를 떠먹네요. 아, 아침에 여기 이 마을에 떠돌아다니는 게 잡느라고 힘을 많이 썼습니다. 네, 결국은 잡아가지고 키우시겠다는 이웃집 분한테 거기 묶어놨습니다. 집에 문 앞에다. 유박비료 때문에 되게 위험한 상태라서 상황이라서요. 시골은 해피엔딩으로 끝났습니다. 그분 손녀딸이 서울에 가서 돌아가서 키우겠다고 해서 그 집에서 입양됐습니다. 연희씨? 우리 연희씨? 네가 뺏었다고 제 머리 연희가 뭐라고 한다. 어? 너한테 욕했어 방금. 네. 찡찡 연희. 오, 이제 말하는 기능도 업그레이드 됐냐? 얘들아 나가자. 예, 컴온. 쭈쭈쭈쭈쭈 나가자. 나갑시다. 다 나왔어? 잘 따라 나오네. 몰리 네가 문제야. 몰리 넌 아직도 안 나왔지? 어? 거기서 더 놀고 있어. 그러면 좀 이따 부를게. 수술하러 가자.